그렇다고요? 네, 그냥 삼겹살 먹는 게 나을까? Make the Yuletide gay. Next year all our troubles will be mild through somehow. So have yourself a merry little Christmas now. 이런 거 인기 없다는데? 사람들은 예쁜 걸 보고 싶어 한다는데? 장갑 없냐? 호빵 하나씩 하나씩 올라가는 걸 찍어야지 바보야. 이거 뭐하러 찍냐 이거를? 하얀색 호빵이 이렇게 하나씩 올라가는 걸 찍어야지. 두 명엔 4개. 제가 야채 호빵 안 사왔어. 솔직히 야채는 사파요. 야채 먹고 싶어. 일단 하나하나 먹고 뜨거. 호채면? 꼬채 넷. 난 야채면 하나. 야채 먹고 싶어. 난 단팥이면 4개. 진짜? 피자는 0개. 너 피자 먹으면 좋아할걸? 아니 나 피자는 맛없어 진짜. 커피 빨리 드세요. 이제 됐다. 역시 쪄야 돼. 천지 차이. 천지 차이야. 너무 촉촉해. 내가 좀 알려줘. 양파만 제대로 볶아도 카레 맛은 끝나는 거야. 그걸 알아도. 양파를 제대로 카라멜라이즈들을 정확하게 해. 알겠어? 굉장히 우리 못생겼대요. 눈꽃 있다. 있어? 있다! 왜 여기서부터 이러지? 너무 예쁘다. 여기서부터 확실히 춥나 봐. 지금은 한 5분 더 올라가야 돼. 자기야, 있다. 지금 영하 5도야. 너무 예뻐, 너무 환상적이야. 와. 역시 겨울엔 천백고지가 올만해. 이 눈꽃 보러. 천백고지 이제 2km 남았네. 아직 더 올라가니까 더 올라가면 이제 더 멋있겠지. 와 대박이다 진짜. 약 700m 앞
천대꼬지 휴게소에서 천대꼬지 방면 휴게소로 여기 진입하세요. 물어가시는데? 밥 많이 잊었고. 그만큼. 이만큼? 응. 왜 이렇게 조금밖에 안 먹어? 난 그래. 무겁지만 맛을 포기하지 않지.